よし。Pun saya bari. Halo, bari. Oh, wan. Wan kaya sini saya ingin cengah wan. Itu kenang saya pegawai. Wan kenang mah. Tawan am tata. Tata. Oh, berang. Ah, lawan. Syok. Shish, kembali. Kambing mana punya payro? Deh, Pak Don. Hey, ya ke en pimut nong. Tanya tu saya ngah. Eh, betul. Benih ong, aku puar pengah. Saya niap. Lawan lap iwi ikong. Bat ita ikong, ila keliat. Ya umusari bat sabon. Tang Pak Don bok, ngah kumi ora artelai. Bat ngalah air cunga ken ko bari. Bat betul bari. Ita ikong. Ilong iba cecai ba. Iba sutunat ba ka ketin ka telit ro. Ko bari. Ba pitip bari. Kala sutunat ba yang ah, kala pari ba ta yang ah. Kumtas sebab don. Bar bari. Dan bok. Bangal ayo kelai ro. Kasah no bar kertiang kum no. De ba don la biang kan thai. Ada kelai yo cak sa. Ba yo kertiang la yo kelai. Ta kata kabro kasah. No bar kertiang kum no. Bari. Kasih kot ya ka, tak ikong lid. Bat kasa hak kentut lulong. Tang ba! Shish! Kalak kelihat pat penpan fun bar congka. Uff. Nga bo nga bakam bit ngay pey. Bakala kata kin. Eh, badon pey. Bos kata pi ong pey nga. Mencapat. Angat hadai ong. Shish. Okin, bari. Karena kan bawa ma waktu banyak kewe, angat lada enta. Mungkin ni tu badan lepel yali tu kenang lada. Imat lasi kan ko bari. Lasu kan mau i tanya ka, dengar kan mau i tanya ka apa? Lasi pimau penyali tu kenang lama. Pe kan mau wang. Kan mau kan ngan aduk benih ngan lasu song perkhidmat merui nai. Malah klep panik nombor phone. Takin kau beri ngalah abut jemur ta. Nan lek kum no. Shish, kacin beri. Dayo tang nombor phone ngalah suk ta. Ngar misalkan ta nombor phone ta. Mir merawat sengai ngay sukun mau tanya ka ta. Kum no kum no raya li tu kenak lah. Tang ba, bari. Gila shi ben kam ngelik stain of hai. Shi sura ben ngelik rencan sak kum nai ta. Kenang ba. Kum ta tang yuk nombor phone ta. Badon. Hei, diberkat saya karim. Aku matam perhati ikin si kemesim. Iya, bari, buat orang kumta. Ho, matam si kemesim. Tang ba. Karim kabait rok kalong kabaran kam. Tang lah karim kabait ngilak ben ong li sino sino. Bat, ada pimrim setai dah. Penyo lain nombor fun. Si siya sepadon. Ho, okin, pinggir dia nga. Mo, kata hirim setai. Hirim setai no. Mo. Benar rencan saya kena nyiap lah. Tang Shun naik kentil. Lapiat lain lu mai wa. Pengen ngai rena. Ngai. Oh toh, iya ada style nak tamor. Jadi tu kenang lah tak. Badon. Kamtam si Cian. Jadi sum style no. Lihat style no. Isukum nak kumnor ikan tu sibit hadukan. Mo. Okay. Deh. Macam ngali no mo. To kata apa ni? Hei. Dan buat bah. Pengen kendo mo. Biang hai mo, hai dah kacu, nombok, hai dah nombok bikin duk mo. Oh, toh. Toh, kata ada nak kham ya. Nombok mo? Okey. Nombok kata ada. Okey. Dah, sengai dengan apa ni, sepang. Jalak bawaan hai.
ทางนี้จะเธอใครจะก็น่าระวังไปไหนเอ๊ะมันตัดสเนดีมันคันดูเลยมันตอนเราสิเจียนยุ่งทิดๆวันทิดๆรุ่นกวนเอ๊ะสเนดีคันดูที่หนอเสียบมาอะไรประมาณเปลี่ยนทุกชิ้นชิ้นอ่ะโอ้ชิ้นชิ้นเปลี่ยน yes ประมาณเปลี่ยนตัวเตย yes yes ไอ้กองกองไปมันเล่นหน้าปุ่งโอ้งานบริการให้บ้านเช่นหน้าปุ่งโอ้สงกรานต์กองเฮ้ยดิกระมาวเฮ้งอ่ะโอ้เพชรตัวใบยกมือใบจังอ่ะมั้งโอ้ขึ้นของโอ้โอ้งากระมาวพี่อาบน้ำตาเดียวน่ะงางางามันอาบไปเฮ้ยฮะมันอาบยังไงโอ้ขึ้นของงาดุกามันไปขึ้นเด็ดเฮ้ยลองนั่งลองสังกาดุงานเด่นเด่นโอ้โอ้ลองเฮ้ยกองอากาศสงบองบลิงปันนับบัดพูนะเพยไปลองลองนับมันอายนับบัดพูนยังไงเป็นบุตรกรรมอี๋บัดปันนับบัดพูนจังงากว่าเกินมาเป็นคนกายเพยตั้งเตียงเพยลองนับลองนับมาเป็นยาลองพลอกมันงาเรียนลองแล้วตัวชุลกพลอกทำตามในเพยชิวกรอบบ้าตัวอาชกตาตัวนับบัดพูนเพยโอ้แต่เถอะเราคันได้นะคันได้นะนิวซันซันซันคันได้ไอ้บ้าเพย์ตั้งใจมาตั้งทำยังไงเออไอ้กองน่าจะสงไงคิบลิงกันเลยกระเตียงเพย์เชียกระเตียงมันนอมเต้าน่ากระเตียงอามันดาเพย์ปั้นน่ากระเตียงบารีโอ้ถ้าบ้าคำตายเพย์ให้ยิงใส่ขัดกิ๊กมันหนอยังไงชิองดาอามันดาอ๋องานละวันตลอดนะคุณตัดเพย์มาโอ้กระเตียงอามันดาอามันดาอามันดามันต้องบอสงครามเพื่อนเที่ยวบอสรันสไปนะนี่กระเบียดจีเพย์สมบัติในใบยกตัวบารีว้าวเพลักเลยจุดใส่กระเตียงละนี่แต่ไอ้นางทำไรนี่ยังตู้กินแบบตู้ชีบรอบบ้ามาเดี๋ยวตามยากระฟุ้นจังนะแต่เราวันสุดท้ายน่ะปัดเกินจนบล็อกใบเยอะตามมันตู้จนนอแต่เป็นใบเยอะวิวิแต่เราชิวดูไอ้จนบล็อกปัดบ่าเราวันสุดท้ายน่ะปัดนะวิดาแต่ไอ้กระทำมาก็ไอ้วัดประคับทันปัดเอบันก็ไอ้วัดกำลังกายทันแล้วนี่มาก็ไอ้ใส่สมดุลปานชุกันอับซะในคดิใครชิพังละวันเฮ้ยนมาเสียเจียงแต่เยอะวันดุกันนั่นอับชิพังมันบกกันวันไปเฮ้ยที่บรรดุเครียดเอ็มดาวันงั้นเละก็เนาะแต่บ้าเอี่ยมนั่นปานนมาฟูนไปเจ้าอับอับภูมินิตวันระเออแล้วเนาะเลยเนาะหมอแน่น่ะเอ๋นะเฮ้ยมัดกําวันไรมัดดาอีหลับสักทันแล้วก็เนาะต้องอับชิตมซอชิมนิดนึงว่ากันเลยเนาะ
Ish. Oh, lawan. Sinisir na kulit. Oh, si Iman. Yes. โอ้ยก็เป็นสีของเล็บอ๋อๆมาชื่อของเล็บเฮ้ยประมาณน้ําเต้าไงกะมาตาโอเคกะมาชื่อไสงาชื่อตัวไอ้มาซอรี่เฮ้ยตัวไสบะเฮ้ยเสียเนียบบะเฮ้ยเล็บมาซอรี่บะสะบวนกะมาอ๋องะละกะมาเฟมิลี่ชั้นน่ะอ๋อกะชวนกะชื่อของเล็บเฮ้ยเล็บหากะตัวไสงาละเล็บมันปันปะพูนจะเฮ้ยแต่ลองเนียมมันอายงานําบังกะโดนกําทะของเล็บคือดิเฮ้ยเฮ็ดกรรมเยี่ยมมายังอ่ะเฮ้ยคุณเล็บงาสุกะพูนกายถึงเตียงมันกว่ามันน้องปลอกโอเคลองเนียม ลองให้ตังบาวัดอายเดมอยเนนอรอมาบางาชูอายเดนัมบาเรเนนอรอชูอายเตยเตยให้จัดบาเพลายารับยังงามตุสไงออนอายกอลิตินอรอตอายเลยนอกไลนอกไลนอมีซันซันซันคลาออตอกะตะกอลิตมาคลิสิบวนมาอะตาออกงลิตงาละเคลียสอกะคริเตียนชูไพเตเปชิออนกอลิตตังคริเตียนชูไพบัดเปคริเตียนคมนาออกเตียนจงงา Halo. Oi. Oh, tolong lawan. Eh, Mas, sepun pat. Tolong sepun pat. Tuh, tambah lagi nomor phone lah biang he. Nah, sepun pat. Konglit.